কম করি অইলেও দুনিয়ার 30টা দেশো পাওয়া গেছে করোনার নয়া জাত ওমিক্রন। করোনার নয়া আর খুব বিপদী ই জাত লইয়া আগ থাকি হুঁশিয়ারি অওয়ার কাম আরম্ভ অইছে বাংলাদেশো। কান্দার দেশ ইন্ডিয়াত ওমিক্রন পাওয়া গেছে, যে কারণে তিন বায়দি ইন্ডিয়ার বর্ডারর সিলেটর লাগি বাড়ছে চিন্তা। আগ থাকি হুঁশিয়ার অইবার লাগি এয়ারপোর্ট আর সব বর্ডাররে অ্যালার্ট করা অইছে। ইতা বর্ডার ভিজিট করাত আইরা স্বাস্থ্য মন্ত্রণালয় আর স্বাস্থ্য বিভাগর হাই লেভেলর দুইটা টিম। ইবায়দি কয়দিন আগে সাউথ আফ্রিকা থাকি আওয়া এক প্রবাসীর বাড়িত টাঙ্গানি অইছে লাল ফ্ল্যাগ। সাউথ আফ্রিকাত পাওয়া করোনার নয়া জাত ওমিক্রনরে variant of concern হিসাবে চিন করছে বিশ্ব স্বাস্থ্য সংস্থায়। এর মাঝে ইন্ডিয়া সরকারে দুনিয়ার কম করি অইলেও 30টা দেশো ই জাতর করোনা বেমারি পাওয়া গেছে। ই অবস্থার মাঝে গেছে এক হাপ্তা আগে সাউথ আফ্রিকা থাকি দেশো আইছইন সুনামগঞ্জর শান্তিগঞ্জ উপজেলার পশ্চিম বীরগাঁও ইউনিয়নর বড়মুয়া গাঁওর এক প্রবাসী। গেছে বুধবার থাকি লোকাল প্রশাসনে তান বাড়িত লাল ফ্ল্যাগ টাঙ্গাইয়া রাখছইন। ই প্রবাসীরে 14 দিন বাড়ির ভিতরে কোয়ারেন্টিনো থাকার হুকুম দেওয়া অইছে। হেলথ এক্সপার্ট অকলে কইরা ঠান্ডার সময় ইউরোপ আর আমেরিকার নানান দেশ থাকি সিলেটো বউত প্রবাসী অকল আইন, যে কারণে বালা করি হুঁশিয়ার অওয়ার বাদেও সিলেটো ওমিক্রন ছিতরানির ডর আছে। ইবায়দি সিলেটর লগে ইন্ডিয়ার তিনটা বর্ডার আছে। ইতা বর্ডারদি মাল আনা নেওয়া ছাড়াও মানুষও আওয়া যাওয়া করইন। এরলাগি ইন্ডিয়াত ওমিক্রন ধরা পড়ায় সিলেটো ডর বাড়ছে। ই ব্যাপারে সিলেটর সব বর্ডাররে অ্যালার্ট অইবার লাগি মেসেজ দিছইন সিভিল সার্জনে। ইন্ডিয়া থাকি সিলেট আইয়া কেউ হামাইলে তানরে 14 দিন হোম কোয়ারেন্টিনো থাকার মেসেজ দেওয়া অইছে। আর অখন থাকি কেউ ইন্ডিয়া থাকি আইতে চাইলে তানরে medical check up করিয়া দেশো হামাইতে অইবো। বিষয় একটা নিশ্চিত করছইন সিলেটর deputy civil surgeon doctor Janmejay দত্তয়। তাইন কইছইন, ওমিক্রনর ব্যাপারে স্বাস্থ্য অধিদপ্তরর যে হুকুম আছে, ইতা সিলেটর সব বর্ডারো জানানি অইছে। ইন্ডিয়া থাকি সিলেট অইয়া কেউ আইলে তাইন যাতে 14 দিন হোম কোয়ারেন্টিনো থাকইন, ই ব্যাপারে বর্ডার অথরিটিরে হুকুম দেওয়া অইছে। Civil surgeon office থাকি খবর লইয়া জানা গেছে, কাইল শনিবার আর পরশু রবিবার স্বাস্থ্য মন্ত্রণালয় আর স্বাস্থ্য বিভাগর হাই লেভেলর দুইটা টিম সিলেটর বর্ডার অকল দেখাত আইরা। ই টিমে স্বাস্থ্য নিয়মকানুন মানানির লাগি বর্ডার অকলর সব ব্যবস্থা ঠিকঠাক আছে কিনা দেখবা। ইবায়দি ইন্ডিয়াত ওমিক্রন বেশি করি ছিতরি গেলে সিলেটর সব বর্ডার বন্ধ করা অইযাইতো পারে করিয়া জানা গেছে। বর্ডার অকলর লগে সিলেটর উসমানী এয়ারপোর্টো বেশি হুঁশিয়ারি ব্যবস্থা লওয়া অইছে করি কইছইন সিলেটর civil surgeon doctor Premananda মণ্ডলে। তাইন কইছইন, অখন পর্যন্ত দুনিয়ার যেতা দেশো ওমিক্রন পাওয়া গেছে, ইতা দেশ অকলর লগে সিলেটর ডাইরেক্ট কুনু ফ্লাইট নাই। এর বাদেও ঢাকা অইয়া সিলেট আইলে medical check up করিয়া তারারে হোম কোয়ারেন্টিনো পাঠানির ব্যবস্থা নেওয়া অইবো। দুনিয়ার নানান দেশো ওমিক্রন ছিতরি যাওয়ায় আগ থাকি সিলেটর হাসপাতাল অকলরে হিরবার শক্ত করি রেডি করার কাম চলের। করোনার ডাক্তরির লাগি সব থাকি বেশি দরকার লাগে অক্সিজেনর। এর মাঝে উসমানী মেডিকেলর নয়া একটা বিল্ডিং আর গোলাপগঞ্জ উপজেলার হেলথ কমপ্লেক্সো central oxygen line বওয়ানি অইছে।